บบคือเนี่ยคิมบาทำจะกลับแบบไม่มีเกิดยุคสายที่ทำไมเฮ้ยมาจูบโลกมันเนี่ยชั่วโมงสายเข้มสายทิมบาชั่วโมงสายชายทิมบาชายทิมบ่าแล้วก็เนื้อเลือกแต่ตุลตาพายเข้มสมจะเรียกชื่อลูกชายทิมบ่าบ่าจะเรียกชื่อบ่าเอาคุณได้ในเข้มบ้านจองจูบโลกนึงให้หนึ่งบ้านจูบโลกนึงเข้มเตร็ดอ่อนนะไปตัวบ้านดังกำลังต่อโลกนึงบ้านจบจบนะทีมวยโลกประเทศซอมดังตีบ่าปีไงปีรับผมบุญก็เตรียมไงสาวบ่าไงที่แต่ผมบุญนั่งในวัดทอมจักรามพองนะบ่าไทยหนึ่งมาตื่นในเปลืองนี้เปิดพระในวัดทอมจักรามเปลืองนี้ตัวรีสอร์ทเฟดราเวคุณจังชูทานในเปลืองในวัดทอมจักรามนั่งตาตึกเพียบมองโอปิจิตรออกมายืนบานสนับการคลายการบอลโลกประเทศยืนนั่งตาอย่างไม่ได้ติดรถกฐาดอกแก้วชนิดไอ้นั่งอย่างไม่ได้ตรงจึงโลกเมียนประทัดคล้ายๆให้นั่งยืนจังสู้ปีเรื่องกาเตอร์ได้ในประเทศบัตติปีเตอร์เป็นต่อเตอร์และสร้างในเฟดราเวบาร์เฮ้ยนะเช่นบัตติปีนี่คือการช่วยจิมมุยจะมองโอปิจิตรออกมายืนมวยจิมล้วนกี่บานเอาจำนวนหมดช่องท้าเมียนกระดาษปักปิจิตจุนโจรวมพองบาร์ตรงแต่นั่งนะหายนั่งประเทศบัตติบัยเป็นต่อเตอร์สวิตซ์16บาจักสันนะเพลือจักสันนั่นคือจูไอจูไอจูไอจูจูพาลัตบาจูพาลัตราชวังนั่นเลยตัวนั้นบาวันเชิญเตอร์โดยเมียนเขียนยกสมบุกกรมกุศลคางสวิตซ์16หายนั่งสำรวจตีบุญនៅផ្ទះឈ្នះឯងតើមានដំណោះដោះស្រាយអីទៅដល់ទៀតបាទហើយនឹងចំនួនទី5តើបើយើងនៅផ្ទះអត់មានដំណោះដោះស្រាយតើយើងរកការឈ្នះចំពោះគណៈបកប្រជាជនយ៉ាងម៉េចដែរពីព្រោះគេមានដល់ទៅ15គណៈបកទៅបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ខាងមុខនេះហើយបាទតើអន្តរជាតិក៏ទទួលស្គាល់ដូចយ៉ាងម៉េចសូមលោកវិជិញឆ្លើយសំណួរទី1បាទគឺដើមពេលព្រឹកនៅវត្តធម្មចក្ររាមបាទសូមជួយឆ្លើយបាទសំណួរទី1នៅវត្តធម្មចក្ររាមនេះគឺថាប្រកាន់ថាយើងនៅពេលមិនទៅវត្តស្មោតនេះតែយើងនៅផ្ទះហ្នឹងគឺយើងបានឈ្នះហើយព្រោះយើងមិនធ្វើចលនាអីអស់ក្នុងថ្ងៃហ្នឹងគឺយើងមិនទៅវត្តស្មោតបងប្អូនអ្នកទៅចូលរួមហ្នឹងមានមតិទួលថាបើយើងមិនទៅបោះឆ្នោតថាវាខុសដល់រដ្ឋាភិបាលនឹងអស់ការងារធ្វើអស់រឿងចំណៃអីចឹងទៅគឺការដោះស្រាយនេះគឺអត់មានដោះស្រាយទៅចេញជាលទ្ធផលអីផងអត់មានការដោះស្រាយថាទៅឬមិនទៅហ្នឹងគឺគាត់ស្គាល់ចឹងថាឲ្យយើងទៅអស់គ្នាហ្នឹងគឺជួយប្រតិបត្តិការទៅបងប្អូនដែលនៅស្រុកខ្មែរហ្នឹងកុំឲ្យរបស់ឆ្នោតយើងទៅរបស់ឆ្នោតដូចយើងទៅជួយគេចឹងណាណាទៀតពេលនោះចំនួនខ្ញុំទី2គឺបន្ទាប់ពីវត្តធម្មចក្ររាមទៅគឺថាមានពេលល្ងាចទៅរេស្តូរ៉ង់នៅហ្វេដ្រាវេបាទតើដល់ពេលដែលទៅរេស្តូរ៉ង់ពេលត្រាវេហ្នឹងតែតាមដំណឹងបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងមួយចំនួននៅគាត់ទេមកប្រាប់ខ្ញុំគាត់ថាមានគណៈបកប្រជាជនចូលរួមនៅអបអសាទរលោកប្រធានធម្មរងទីដែលតើលោកយល់ឃើញយ៉ាងម៉េចដែរសូមអញ្ជើញជួយបង្ដោះស្រាយឬជួយអធិប្បាយឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងស្ដាប់នៅក្នុងវិទ្យុខ្មែរពិភពលោកឲ្យបានក្បោះក្បាយណាពីបញ្ហាមានគណៈបកប្រជាជនចូលរួមផងបាទសូមអញ្ជើញតើរឿងនេះពិតឬមិនពិតបាទសូមអញ្ជើញរឿងទៅប្រដៅវិញដូចថាខ្ញុំវាបានទៅដែរគេណាទៅប្រដៅវិញហ្នឹងប៉ុន្តែដែលតាមដំណឹងក៏ដូចតែលោកមានប្រសាសន៍ហ្នឹងដែរថាមានពួកគណៈប្រតិជនហើយពួកគណៈប្រតិជនគេនឹងបានរួមធ្វើអារឿងចលនាទទួលលោកកំពុងទីហើយ
trong chuyện nơi nên người ta kia chia và đặt bạn TGT ban rôn dần này từ phải rồi nó ô phân tích và phê nữa những được chứ dương tên tham gia khi ta là nó là muối thì mới thế hay là khi vẫn thế là nó đi kết phần đường ti ta vừa cho là nó tổng cụ kia vừa ao bộ quan tổng cụ kia nâng lốt phần bờ tam để tên ta đó người ta học hóa ta tô rồi tao ao cho người ta ở miền ấy là để ao tổng cụ kia lốt hết là miền là bờ tam ao tổng cụ kia sẵn người học tên ấy người tam nhưng do thầy đăng tên được kỳ hoa cục nề mau đâu ta bậc ca tam PPP đến ngân hàng của nó ấy hay bọn tôi bị nâng tất hơn còn nâng trên từ gần lại restaurant thì chụp nâng cứ thật nhóm con nâng nông đáy và tại khi nhóm bán xua còn nó chú nó mới đấy vì còn tư để mà phép mà và hai chị còn hộp bài hộp bài hỏi còn lia trên một bình và tại nhóm còn là trong đường thà phía đây còn tư restaurant nâng ta còn miên ca chơi thì mà chắc trong một chi tiết rồi mui quạt tư được biết mấy về pro nhóm khơi và hai cái menu buôn đồng nhẹ rư bơ mấy nhẹ đấy đại đã tạm quạt mà ta luôn nhiều khơi nhưng mấy đấy bật quạt tư vừa quạt cái nhẹ bị dây chấm bật thiên cái nắp bạc thành cố kia rư nắp đặt non cái nắp bạc thành cố kia mui vàng thông mà nâng ví dụ ra đầm tây đã hay quạt vừa đầm nào tới tam đòi rồi tam kỳ chấn tay lại cái nắp quá trời nặng đập nòng bị chìa của đó đập nòng bị tiếng giang mày đấy không chơi được niềm sạc lấy hai lần chơi vừa dùng luôn pk từ botchano mình từ botchano cho nhà anh mua dùng luôn cái ở từ botchano hỏi từ thứ và không cho nó là một cái botchano bạn không chơi niềm sạc là và là riêng tàu quy sinh tính người ta ca đứng up lên là nằm chơi như thế người ta có phải đi ca đai thì mới tiếp đôi rồi tới cứ đại vô lại đặt năm tàu nó chơi chờ tàu rồi chờ đào tàu tới là nó vừa vừa chờ là nào vừa nắng vừa mình chỉ chờ là nào bọn đang nói về cái đó tuổi anh ta nấu lên cái lộc trời trong từ ấy có từ tới trong từ nay có từ tới việc mình là nó tam hay là nãy là việc tất cả tiền nay phi một ngon thì cần phải vô vĩnh dùng ai trẻ đào tới trong bán này cái đấy dùng ai trẻ tới bán này là từ trên tới chứ những ca họ bỏ cả số anh mẹ đình sửa anh mẹ được rồi ta các thứ kia mình có khi đây nhà mình quạt ngày để bày như hay chụp nhé lại mò đấy người ta mới trả lời nhà anh ở xe mà bởi anh là những người xấu đó làm việc đó rồi họ đang bị sự dụng khi tầm lại cho nó mà đang kiếm cho mình thôi tầm lại lấy những người lại tất cả là cần đến như mình thôi tầm lại khi người ta sau tan khi người ta sau tan nó những tầm lại cũng bị ốm liền thì tầm lại là buộc nè là tầm nón nữa kiếm người ta cần kiếm tới như kiếm sau cái đại đó thì kiếm một tên trang một quan tịch một thầy thì chào thà hay thầy mà việc thầy mà được làm mình một cái nữa nè. Nè, bà, xong ở cái lúc thêm bà lấy thêm cho bò sùng đua thì bốn bà thêm trong chùa lúc thì quạt đã ốp ốp cả sai nè. Tiêu vấn yêu ở bóng ốp chỉ bỏ mai dương là ngày bắt nó đang ở đầu tiên là mình nghe anh. Bà ấy là mùi cơm tiết thì thả xong mình chơi bóng ốp chỉ bỏ dương tử. Tới ngay bọt cho nó, mình tới bọt cho nó, tới ngay bọt cho nó làm bấy, tới thua và cung sản lá nó rư môi miên, bị thả thua ở miên là cho lắm này là miên là cho nó khăn ông nên cả bọt cho nó, nó có mọi miên cả bọt cho nó cá thì thua vừa ở miên, cái nạp là khối tiết ta lúc vô khơi nhà mấy đấy khăn ông mà tiết pi chùm lạch nâng xâm xuyên lục như xa ôi bàn của bạc bàn tích thôi mình chết ở chú mắt ta nên thuyết cho nên ai nhúc cho nên là điểm mệnh mà thấy dương tử bọt cho nó, dương tử mình bọt cho nó ta dương tử thưa và không cho nó, thưa là việc mệnh, bà tôn trình, mình sao bà? Ở đây lúc tiết xa ai nghe tôi bị không cho nó, mà sao mà dù bọt cũng cho nó, nhưng mà dương tử thưa và không cho nó, ý ta chứ là bên tử đợi bây tử thưa ấy, ở cái, ở cái thư tàn dương, ở cái ông thả tổ trả viết cảnh mệnh, bởi dương hợp nên là bạn nên là đến một ngọn thì bạn biết tôi được đi và mình mua hay nó có nông ca bắt nó thì rồi ở việc bắt nó có hay dương nó mới được từ trong cái lá nó dương. Còn nếu thêm tham gia bạn nên là
ពើខ្ញុំបានឯកការនេះព្រោះថ្ងៃនេះហើយវាបោះឆ្នោតថ្ងៃនិយាយរៀបចំបោះឆ្នោតពីពេលមានដំណាក់ការមានអីខ្ញុំមិនគ្រប់គ្រងគណៈបណ្ណាទេមិនដែលបើតាមមានបល់របស់ខ្ញុំមើលឃើញហ្នឹងវាមិនអាចហើយយើងក៏ធ្វើវិក្រមគណៈថាយើងចូលធ្វើដើម្បីឲ្យមានការជួបបោះឆ្នោតហ្នឹងយើងអាចធ្វើទាំងការបានទេហើយក៏យើងនៅផ្ទះហើយយើងឈ្នះអីហ្នឹងហើយយើងនៅផ្ទះយើងអត់មានអីដែលអត់ឈ្នះទេព្រោះយើងនៅផ្ទះហើយមានតែស្នោត
thể cắt ra được không? Bà ông đã chết kia mình chết phú từ đám tí tao không được dạy kia mà khai ra chuyện á thì ông đang chui được trăm liên thảo dương phư chỉ được biết cảm ơn nó ở dương miên cả đám miên một năm chùa là phải chỗ là bởi nó để chỉ chân để thả cả làm có để thì nào rồi rút rồi bỏ hà là phải cũng được tiên hay bảo họ phóng rồi rút ấy rồi ăn ấy đi qua ấy làm sao bởi vì họ liên to nó được khác nhau mình chưa tha nó phiền nó bị sinh hại nó chưa có quyền ai xem ra tự nhiên mình nên mua ấy mình sinh hại thế còn là ta bởi vì mình thâu quá khứ địa bàn tầm lây mình lúc nó ấy còn địa bàn tầm lây hay ta địa bàn tầm lây nó kia tha mày thì cho tân thay cái mấy cái kia tha đâu địa bàn tầm lây giờ tao có thì cho cái man ra dư nó kia nặng quá cái can nặng quá và từng cuối chuyện đấy cho bờ nặng quá từng cô ở đấy giờ đang cầm đu rồi nè nó lôi cái nặng quá từng cuối chuyện nó thì được nhé còn là ta kia mình chơi chơi mình tấu nó có nghĩa mình ai chỉ trên đấy bạn đấy, còn một thứ nữa. À, trong một thang sùng nuôi trong cõi ta cao đại dương mình tự bắt nó trên này ai những sinh sống mình thay mình tách biệt ta luôn vừa khơi nhà mới thả. Và cao bông là cao luôn sau này khi đại quan ông tiêu liêu hay Facebook đây nơi online đây lặng lẽ nó cứ tham liên ca tay o hơi là control nó được cả biệt bệnh rồi bao lâu thiên tâm làm gì tay tạm thiên tâm làm gì nó để có tầm các tham mình ôi từ bắt nó trên ai bà mình từ nó giờ trên ai đấy trên ai từ tám giờ ra ta mà đến chăn chết rồi bao dương ta miễn ăn thịt bò đấy ta miễn ăn thịt bò đấy nên không có tiền cầm bịch gì miễn ăn thịt bò đấy nhưng không nuôi trong cõi tập đoàn ta miễn ăn thịt bò đấy nhóm mình căng lên cái nắp phát na chứ còn mình căng lên bây giờ nó sẵn chế đấy và sân chỉ dương mình sâu nó hay dương dương mình phơi thì không nó bị âm nên là cái phơi chứ ô bị âm nên ai phơi ha thì coi sao chỉ ai thì phơi thì âm nên thì nói nó bị âm nên tiếng coi bị âm nên là cái phơi ấy dương sâu coi bị âm nên ấy rồi ta ấy bị âm nên tầm lê bị âm nên là mua là bao cái nắp phát tầm tôi tiếng nó show được nhé nên để dương từ off nên nó hay là giảm con trâu và nó phải tầm tôi nên nó được từ giảm e của má nó từ túi và làm đặc biệt tôi đừng mới ao tiền lên từ nó phải tầm tôi nên từ chơi số mà mình dùng bỏ áo vậy và tên chỉ tiền tê nên nó dù tôi mới chọn cái gì nhưng tôi đừng mới chọn cái đấy nhưng mà mình tăng lên và mình chọn là giá ra lâu là sau ra cái gì vượt con trâu thì mới được sau ra cái đấy cho dương mình cần đăng ấy ra để anh khen khen lại cái nó và dương hoàn toàn tiền tiền ấy nó không chưa làm thầy ba con nó hay và dương sâu hay dương mình sâu hay dương thầy dương chiến nó ra đường ấy còn là ba đã ăn được chết thì chưa tha ba tuần lên sẵn lại một số đó tuần lên nhưng sau na còn đấy ok nó có lúc sai thêm mà nhưng còn là sông bình thang trong coi bình tích thế đấy còn là mong muốn để bật tiếp rồi để quạt đưa pro mà đưa quạt đập thời tam tiệm tích đây là bao ở tây tạ nên là bạn không có chiết bên trên tây tạ nên là bạn không có chiết luôn phong đồng tiền tham cầm hỏi từ bạch nào cho nên ai nữa cứ quạt nữ rung chạm mưa ta cả bạch nào thay ti mà phải cầm buôn khai cả ba nắng ta on cả bạch chiết tập tu qua rư mình tập tu qua đi muối đi tí cầm ngay những bàn đằng hai bàn lư hỏi tập học khía tha nơi Europe đây nơi Hà Lan America đây cầm phong ta bằng cá chấm mắt chấm rung chấm mắt đá bằng cọc trót chấm mắt hay nâng phá tự kỳ ca ông lô trông trông mình ôi chô con đông sốc ở đây này à mấy đứa ta miền miên ạ kỳ đấy trông chơi như thế và rừng bậc cốc trọt tập bát là rừng mình ôi tha mình ôi chô nâng thêm chưa tha mình miên ạ kỳ bố đấy ta phê bọt nào ông ra chết dương đỏ như dương trăm mơ ta ông ra chết quả thua ấy cho ra chết đấy ờ
ก็เป็นเหมือนนี้นะประเทศยืนที่อาริสิตเพื่อนเชื่อมเชื่อพระเวียนเหมือนเหมือนโดยภูมิเนี่ยเวียนเหมือนเหมือนเลยที่เวียนเหมือนโดยไอ้ที่เวียนทำยืนนะก็ตาโอเคยังโอเคนะแต่ถ้ายืนสุดทนตัวเลือกอันเดียวที่มีช่วยให้ไอ้เราทำอยู่ตายยืนอันนี้ตาสัญญาไม่พอนั่นเห็นอันนั้นให้ยืนประกอบครอบสมบัติอันนี้ไอ้อันนั้นเนี่ยเวียนอันนี้ปฏิกรณ์อะไรหนึ่งเรื่องเรื่องรอบสมบัติเรื่องเกี่ยวกับเพียรสมบัติเหมือนเอาไอ้ ประธานาธิบดีเจนโจ้ซึ่งบอกว่าเกี่ยวกับเรื่องนี้นะครับนะประสบอุบัติเหตุทางเงินเปรียบไปไอ้ตามปัญญาบอกผมจะปลดยืนจงเคราะห์เจ๊ได้เรียนควายกับนักเรียนปีควายนั้นปีกับนักนั้นคือตามนักตีมวยเอาจากบอชนาดำไปเทอมมหาปัตตกรรมก็ได้คงชนะก็ได้ปีเราเสียชนะไอ้ตามเงินเปรียบไปไอ้ปรามยาบอกผมจะปลดมายืนจงเคราะห์มาตรงเจ๊นะ ตอนนี้ยังมีอยู่บ้างแต่ต้องสำรองตัวไอ้บ้างเพราะเดี๋ยวจะอ่อนง่ายยืนสมบัติสั่งยังไงยืนเท่าแต่สมบัติสั่งสุดท้ายนะโดยยืนก็เช่นกันไปยืนเท่าสมบัติสั่งยืนเกิดค่ายืนสั่งนั่นเรื่องนะฮะเพราะอะไรสำหรับน้องผู้ยืนสมบุกสำรองตามน้ำยืนสมเกิดเคยแต่ไปจะบ้างนะเป็นสมัยเกิดเคยถ้าเลยหมดปอนปีปอนดีเจมาไปจองนี่ยืนเกิดทาวีย สิ่งไรโครงการตามนามบทเรียนมาถ้ายืนเกิดน้องยืนเนี่ยมันนั่งตัวยืนยลปีจุดนั้นจะยืนกินนั่งจมูกได้เกิดตาสุขวันเป็นสุขให้กิจจังเอายืนมีการลุกล็อกไปเกิดการนั่งยืนเกิดคนเดียวเศร้าเช่นมันจะฟังเนี่ยมันจะอยู่บอกเช่นตัวพรามจะบอกว่าเดี๋ยวคือยืนตัววัดนอนเหมือนเขาคือยืนเศร้ายืนตัววัดนอนรวมเนี่ยตัววัดนอนการยืนปกน้องวัดนอนนั้นนะ เรียนเงินปกติเรียนไอ้งานที่เราได้สบายใจเยิ้มได้คือเรียนว่าเรียนนาบอยเรียนนาวิจิตรเรียนบอยเรียนเรื่องเท่ไอ้เยิ้มเราเลยสมนึกเราเลยจึงพอบางคนได้เรียนนี่คือบางคนตั้งไอ้ความเรียนฐานนามวิธีมอรุ่นเยิ้มไอ้ฟูนันนี่ไอ้ฟูนันนี่เราเลยเยิ้มได้เนี่ยไปเยิ้มความเรียนฟูเราเรียนนามวิธีเยิ้มฟูอย่างไม่จะไม่เชื่อเยิ้มสมัยเรียนเยิ้มสมนึกเยิ้มตาเยิ้มความตัวเยิ้มสายเท้าเนี่ยนะ อักษรบาลทำจากกระบาดไม่ตีไปจุกขมายไปปุกลุกไปจำรถบาลกันต้องเสร็จอันบาลเรียนบทสมออกคุณสมจุ่มเรียบเรียบลงใช้ที่มาบ้านสมสกมาจากอัพเนี่ยอัพมาจากอัพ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 อ
กลายจะเชียร์เตะมวยดารุ่งเรื่องจำลองจำร้านขนมไอเกเรเพียสหนึ่งอธิปไตยปิดประกอบมาเย่ต้องไปสู้เรมาเทอร์ของบ้านบ้าแต่ปัญญาบอชนาวชนามปีฟันหลับประมัยคือนักไก่ที่มาไปสมบูรณ์กาตดาทำมือนี้ดาเมียนกรมคลาธาเอาเทอร์กะฮิกากรมจะโจร่วมกรมคลาธาเอาเตาบังร่วมบังร่วมจมวยในสนามปะอาบกันนะปะมบลืมเปิมเปย์โตยโตยแต่อาตัวยกบ้านโดยเชียปะปะเชียจะมาตายมูลทางมันไปโยกจิตแหล่คือปาตุกรรมนึงจำสมจุเวียธาคอกจังปีบ่าเนี่ยแต่จังเอาเธอไปฮีกาเอานำเนียนเอาเตะเนี่ยบางอย่างสรูไรนึงที่สมางเลยสหรัฐอเมริกาสหภาพยุโรปดักกุมเนียบหรือกรมระบาความแต่บางเคยล้วนเชียงในปฏิกการุมเย่กันนะปะประชังกับหลุดกำสุขาดากุกนึ่งรุมโลกเลยสิทธิมนุษย์นะมูลฐานกรุ๊ปแบบอย่างคือกรมาความแต่บางเฟอรัฐประหาติ้งตีบารัฐประหาในนโยบายจนถ้าการเฟอร์ตีกาตาปนังเป็นกรุ๊ปกระลายทำไมเราเกล้ากล้าถือปาทุกันประชังในการบอชาวดาเมียนแต่มนุษย์ควะปนอเจดาเมื่อมันเคยท่ากาบาสนาวนี่เบียนมันจะไรหนึ่งมันยึดติดทวานุจำได้ทำไมแต่จังเอาเนี่ยกำโตรกันอาปะสงครามเชียร์ตุบาสนาวเอาจะนับปะอันไปลงไปหนามุ้ยดำไปโยกแหล่คือปาตุกันนุ้งจำท่าเชียร์คุณนิดดาปีบะคือเอาบ้านสมบัติจุกใจเพราะทำไมปีเรียนใบเรียนเนี่ยแต่ครับบอชนาวท้ายก็จ้องบอชนาวเอาชนะปะสังกรจิตเกมมันเติบบ่เอาชนะปะดอกเตยจิตเจ็บปีใส่ชนะปะดักน้ำดอยไม่ดักน้ำดักมีนประจิตไปอย่าเพียบเลยเวทเตอร์ตายไม่ดักน้ำชนะปะสังกรจิตค
คือโลกกรรมสุขาหรือสำรังซีจัดแนะเลงละโมมหนึ่งอัมพีวเนียวอันเนี่ยกรรมโตรคณะปะสังกรจิตเจนตบอชนาวเอาคณะปะประจีธิปไตยมูลฐานเจดามเรื่องนี้ยังคิดถ้าเติมเป็นรวยลายตัวกรรมสุขาเกี่ยวกับกบสำรังซีเกี่ยวกับขนมกุมเนตรอัมพีวเนียวอัลเทอร์ปิฮิการิสหาย มันอาจโดนจมหัวตันเดนอสอลแต่หกสัปดาห์ปีสายเทียดตนกกันดังดาวไซต์ตำนัดบอชนาวให้มียานเทียดเนี่ยได้กิจกรรมลดสัมรังซีลำปราถาเมียนเพลย์สัมรังซีจังเอาไอเนี่ยมาเตยเทียดบานเฟย์เจนิยอร์มันเทรนุไลกาเป็นจูนเนี่ยกัมโตรคณะปะสังกรเชียดเอาไอตัวบอชนาวเอาคณะปะมาเตยบาสันเจชเนี่ย มันได้ท่าประเทศในคณะปะประเทศที่มันเพื่อนายกรัฐมนตรีโลกสัมรังซีมันจะทมตุเลียพระโหดเอาได้โชว์เมืองเกบานเพื่อเยียนนายกรัฐมนตรีขณะแดนโลกมันเพียยิ้มดำดามโยกดำนายนี่มาไพ่พลายสนามนี่หนุ่มไรดิฉันได้ดำไปโยกและเพื่อปาตกรรมดูรุมลุ่มอำนาจอักขวางกันเจียยุ้นกันเจียเซนบ้าน เรียนเพลาแต่มวยได้คือขมาเนี่ยเชี่ยเรานำเคลียปะเดสไตส์กับบอชนาวตั้งตีเอ้ยจะมาลองมาตั้งตะเปียเราที่เต้าดาวไอ้นัดเคลียเพื่อปาตกรรมไอ้ชอกเคลียหายเข้มกิดทาเปเวเลียดอมาฮาเนี่ยคัดรักดะกัวแต่นำเคลียกราวกลางเพื่อปาตกรรมประชังหนึ่งกับบอชนาวประชังหนึ่งอ่ะควางประชังหนึ่งวัตเตอร์มินหรือว่า วงมนุษย์ยวนวงมนุษย์เจนเราขมายเหลือหัวหายไปแต่หายน้องชมกิจธรรมเมียนตายไงบนคูบชั้นตีปีในการเพื่อเคียดโลกบรรดาการเลยคือไงบักกระดานเตระเป็นเปรนาลอจึงนึงเลยมาเราเตรียมเตียเอาโรคยึดตัวจูนตัวซาหรือว่าโลกบรรดาเอาทางแต่บานโดยหายก็เป็นต่อประชังกับบอชนาวธรรมดาเต้า บาปูอาสวานปูอาใบซาดขนมคณะปะประเจียจนปรากองกำลังประดับอาวุธเจงมาบังคราบนี่ก่อนจะโอกาสสำหรับสหกุมอันแรกชีดเจงมาจัดการปัญหาการประเจียเลยมูลฐานในเกตโปร่งเปลี่ยนสนิทเพียรตรงปารีมาไปใบตุลามาปันประบุนโดยเก่าสมุยดาร์บานดำเร็วอาการประเจียเจียประเทศประเจียสปไตยสไรเตหุปานุ ได้ให้ทางกัมพูชีมินประเทศสปไตยเพราะเรื่องแต่เมียนกับบอชนาวแบบปาฮีมันซีรีส์ด้วยใช่ไหมเกมมันเท่าทาประเทศสปไตยนู่นเลยซึ่งมนุษย์ก็เติมบ่มบัดเจ้าอ๋อสไรก็มินสไรแต่หุปะเจ็ดสาวก็เชื่อแต่หุปะแบบเปลิมเปย์คณะปะตัวโตตัวตายเหนียนบานกายเต้บ่าเจงเมาหนึ่งลำใบแต่บ่มใบกำลัง ประชังละควางแต่เป็นนอกแต่ประชังละอ้อทมทมอักควางวิเวกบ่มใบดูรุมลุ้มหนึ่งรุมเลี้ยเจ้าจังบ่มเปี้ยนออกเป็นเฝ้าบ่ากาบัชนาวเรสเรนยุติทอดรองมากาบะโกโจบอได้เจียญากันดาวคือเชียร์บ่อักควางอ่อนแต่หายหนึ่งรุ่นนี้เกิดเมื่อสมาชิกระบบโกโจบอต้องอ้อสิบปูระบบเวียแต่เพีย ยุติธรรมนะอ๋อลุงนี่ครับนี่กองทัพก็ได้ตะโกบาลก็ได้จังตุลาการเสียสาวก็สุดไปจีอุปกรณ์บ่ออากรเปิดในตู้อ๋อรุ่นนี้นะฮะตาเมียนยุติธรรมนะตรงน่ะบางคนไฟนกเราประเทศก็ละมุมดาวเปิลจับไตเนี่ยเพื่อปาตกรรมเตรียมเตรียมเอาญี่ปุ่นออสเตรเลียชกตุ่มเยอะบ่อพนักการบ่อความมาให้ เจ็บปอนในเรื่องออสเตรเลียโจกมุกคลั่งกิตติปีประยาวเตอร์ครูนไอคลังเปกระโหดดอกบัดกูลกาหนติประเทศสิบไตโนโจกมเทอร์ครูนเอามนุษย์นองโลกเสรีเกจังออลมุกบ้านทาจีประเทศเมียนโกลสลัดทว่าไว้สองลายอดนนเนียงจิตินาตรีเมเนคลาติธาขิชบสดับซานสิบเจไดประจุเจ็ดเจสำรังซี ปีดามลุยเจอักขวางพระให้ยิบานลุยสมโนปีอักขวางบานเจียงเงี้ยหมอกเจสำรังสี
Bà chăm sóc dùm riêng thạc nhóm mình chê mà nụ rõ nụ tê. Xóm ra xí bàn phơ khuôn ạ cọ đà dị bạ nâng tụ tùa dô nâng tràn đo nà hơi. Nét đàn nâu thạc kích thạc xóm ra xí chí tê và đà nông dô sở rõ lắm khăn hai bà. Chăm bàn xa nì giá tràn đo đai thạ nâng mình bạc phơ xóm ra xí. Tại cao đợt tạm đàn mau bình mạng xăm cõi ní. ก็เคยท่าซ้ำรังสีเจมมนุษย์ได้มารบบันบรรจุนำมาถูกนาทำไมมันเนี่ยเตี้ยบ้างเรื่องนี้เนี่ยเกิดมาบ้านโลนเนียงเนียนควรไปแจกเกิดนั้นท่าตั้งแต่ปีบอชนาวชั่งปีปันดับใบเมาดอกเปลี่ยนนี่ซ้ำรังสีบันเฟือสกรรมมาเพียบดอกกู้เอาตัววีกบาลเอาไว้คลาดได้มีเด้ท่าดับบันเฟือข้อต่อให้ปีมุนมุนเมาดึงโดยเฉพาะช่าง มาปั้นบุญร้อยเก้าสิบปัมเบย์ปีปันเบย์ปีปันปรามปีปันปรมเบย์ไอออนนั้นเยอะชินชัยอาจจะเจ้ามันเลยเยอะเหมาะในเยี่ยเตี้ยกำมันใต้ขนมจนลอชนามปีปันดับเบย์หนึ่งปีปันดับปรมเบย์นี้สำหรับซีเลยออเจอร์ไอคลาสโลนเนียงเสียดดาริเต้บาเมื่อมันเคยหรือเลงเง็ดไงเต้แต่ซาแต่ชั้นเตี้ยกระแตะคือหลุมเอียงดักเลยสลายนุ้ง ย้อมก็มันดังจะช่วยโลกในเนียงดาวิธีนาเดเตว่าสมปรับถ้าซ้อมรังสีนี่จะเจตเตวตัดตายหมดเจตเตวดาโลกมันแมนเจตเตวดาลายคือเจตเตวตัดบ่าเจมันนุชจะอักเคราะห์บ่าเข้มส้มจงอ้อเอาโลกในเนียงเคยแต่มุ้ยปนอเจ้าว่าบ่าโลกจะไม่ดังนำหล่อโดยดับบองโอนเนี่ยใส่หาเจียดมุ้ยจำนวนจังบางนึง ซ้ำรังสีมาเกียร์หนึ่งเงินบันไดอาการเมียนแบบใบบาดเสียขนมกระดาษปะสุนโครชีดในสหรัฐอเมริกาเต้ตาเวปิบาเอได้ซ้ำรังสีหนึ่งห้ามัดอันเจอกล่อม CNRP USA เมาในเยโตมุกเนี่ยบังรูปบังรวงแค่ลงแรงชวนจะในเกลือไว้เมล็ดบานจะต้องบังการ CNRP อเมริกาไอ้นุสติสนี่คือเกียร์ระเบิด บ่าระเบิดบ่มใบบ่มบ้าระเบิดกรุบกรองหรืออะไรก็มันดังเด้จอมจะสกูดเม่นบ่าพวกมันเตรียอเมริกันจะกรุบวีกบาลตัดเพราะแต่นโยบายอันยิ่งมันบอกมาเยอะนี่ไอ้แล้ว CNRP USA ถ้าหนึ่งเพื่อปาตุกรรมเราบุกองค์การสหประชาชาติเราทำไงตีมวยแข่งนิทนาได้จะทำไงสกไงเกิดเพื่อการทาง CNRP อเมริกา และดักนำดาวิอึงระทีอดิตประเทศหรือว่า CNRP USA และเราบันไดเจงมาหนึ่งเชียกิมลีอดิตประเทศ CNRP NA ก็เจงมาประกาศหนึ่งเพื่อปาตุกรรมหนึ่งมุกองค์การสหประชาชาติเนเปอร์นิวยอร์กของได้และเพื่อจะทายที่ดับประมุ่ยมีธนาได้จะทายเศร้า มีในนาจิตเฟอร์กาเต้คือตัวเธอปาตุกรรมเอาตัวตัวริสเซเมอร์แต่ปนงแต่บางหนึ่งเราส่งคืนตามเงินประสิทธิเพียบเอาไว้เรื่องอเมริกาคุณเนียเลอร์บอบอักขวางคือเชื่อเรื่องละอ้อขมายจากอ้อเนียจากแนวสหรัฐอเมริกจากแนวเอรบรัฐบาลต่อจุมรุ่งเอามาหาอำนาจเศรษฐกิจทั้งปีหรือสหรัฐอเมริกจากแนวสหเพียบเอรบดักโต้ต้น เราบอกว่าความไอ้ทางแต่บ้านว่าเราจะคิดเราจะคิดอักควางเอาเรื่องเลี้ยงให้โตบอกเรียแต่สำคัญคือมันชอบการอนุกรอบปนกัมพูชีไปนี่ปิดท้ายเรียนมันไม่จะกะดะโตประชาชนไกลกรอนุเต้แต่จะกะคิดสุนทรไอ้อามนุษย์อย่างไรแต่บ้านเพื่อเอาประชาชนคลายปนโตทัดเราของเพียบไกลกรอนความคำจะจบใจเพียงไหนเราอรบ ชอบอนุกรอบปนดอลตุ่มนิ่งกัมพูชีบาฮางตุ่มนิ่งทมทมระบาอังกฤษชอบตัวตัวติ้งสมเด็จบําเพ็ญในสมัยเจอที่กัมพูชีบาสลับเตอร์เวดโดยเจียสหาวครั้งนั้นถูกบาดเจ็บตาตามปิดกรรมกรกรรมการในสมัยเวลเลียนเนี่ยสวัสดีเราก็หายเมนหายก็เจียเราแต่มุ้ยแต่หนึ่งเพื่อเอาปวดวัดบาสเราเปล่าบันไดอาควางหนึ่งครูซาจังไรบอกเวีย ไอ้ค้างแต่บานการนี้หนึ่งบางไฮไอ้อันราเชียบันเคยสารเทียดติดระบอบอเมดักนำเลยเกอรูปนี้เพราะบานะเวียนหนึ่งบาทปรุงเลนสกายระบอบเวียไอ้เจงหมักดิงทำไปเจียปวดรักมาเจียปุ่มคานลาย
เป็นยังไงได้หนึ่งเมียนการเนื้อปฏิวัติปอมวยลายในช่วงนี้ยังเคยท่าเราลุ่มดอเมียนดากัมพูชีนู่เมียนเมนช่วงปีปันดับประมัยนี่หนึ่งเจ็ดช่วงกับนัดให้บ่าประกอบนักการดาวสืบเชื่อกงเกรซาเรดอเมริกกับปงตาอนุมัติฉบับในปีประเทศตะวันตกกัมพูชีช่วงปีปันดับประมัยการนี้บันเทอร์เอาอักควางเราก็หายจะตีบอมพอด กับปีไทยอังกฤษมาเซลในนี้บรอกคลังรูปนี้บานเฟอร์การิสกอนลาเรตอเมริกอัมพีกับจีจันสิบมนุษย์หนึ่งลัทธิประเทศตะวันตกในประเทศเซนเซนเลอสกอลโลรวมเมียนกัมพูชีสมัยหล่นนอลหนึ่งอิรักสมัยสดามฮุเซนุดายก็เป็นตายต้นไล่ก็รบอเมดักนำเจ้าไปรูปนี้เด็กเมียนในอเวเตอร์จะซ้อ เว็บมันเข้าปีสกายปรูคอลเชอร์หรือเยจีพาวมันอินูไลอารมณ์ในเรื่องมันจะทราบจะตีกรุบกรอบอ่านยำทรงเงี่ยมาจุมเรียดปีสถานการณ์เอาบริยังโกว่าในปีกาบอชนาจูเรอร์ประธานคณะกรรมการปฏิบัติหรือคณะกรรมการนิยมอนาคตปีระหว่างกรมรองบริยังโกเอานอร์ทแคโรไลนายำเติร์ตันบานตะตัวดำดังนอกทาโลก เอาซึมประเทียนจ้าบานสมรจัดจอชมัวโจรวมโชชมัวจิตไปกับจนเอาสมาชิกสตาปนึกในกลุ่มโรงบริยังโกบอชนาวเรื่องโลกมันต่อมวยอนาคตบ่าลำบงลายโลกบานประกาศปรับเอปรับไอ้ให้หนึ่งประกาศตามวิจิตรบอยเยอร์นี่ได้ถ้าโลกจะหายหอดเหนื่อยกลางนะหายทรงจอเชงปีดำนายตุกอาญาตะเตยมาจัดการบรรโต ท้ายประหารจะโลกมันเคยโลกอัตตะนิยรัตมันตรีมาเลเซียคือโลกมหาเทียร์มูฮัมหมัดประลับมาเพื่อเจนนิยรัตมันตรีมาลองทิศให้เมื่อเติมงานจะโลกโดจัดขณะนี้โลกมหาเทียร์อายุก็บองโลกเอาเสื่อมดอกตกดับฉน้ำคือมหาเทียร์อายุเก้าสิบปีฉน้ำก็หาย มุกมอดนอสรบบ่าเคยการดังนำประเทศบางอย่างแข็งแรงเดียพอมาสมบองโอนคอมพลีตจะจูรวมบอชนาวต์ในไทยเศร้าตีมาเพย์ประมวยออสเซียได้หนึ่งหมดตอนนี้จำสมเลเยอร์สเตย์ประกาศระบบองค์การโกบอบอร์หรือเหม็นโกโจบอร์ได้คือโกบอบอร์คณะกรรมการบริยังโกเรียกจำการบอชนาวต์มาอ่านจูนสับมาดองเตี้ยบ้าง สหกุมบริยังโกอิงวัชนาวเชอร์เรอร์ประเทียนประเทศบัตอันนัตตีปีมุ้ยประกาศชั่วไปกี่จนโชยชั่วเจียประเทียนปีสไนคายกับนัดคือไนมาเพย์ประมุ้ยไคออสเทียเปเวเลียคือกับอีมังดับปีสไนตรองเรามองบุญละเงียดเมาส์เราชเนคังการ์ดมาตีกันไหลคือเราโพจินิยทานราดันคอร์ดกรองชาลอตระนอทโรไลนา คณะกรรมการเรียบจำกาบอชนาวต์อนาติปีเมียนโลยศรุนจีประเทียนตุรสาเบลปรมปีรอยบุญปีรอยมาไพปีมาไพประมุ่ยหาสมุยโลกแพ็กเกียตีปรึกษาตุรสาเบลปรมปีรอยบุญประบุนร้อยหกสับปรมใบแปดสับโซนปรมบุญโลกโซนสมโบตีปรึกษาตุรสาเบลปรมปีรอยบุญปรมร้อยหกสับ ดับประมวลโซนประใบหลวงพวงเผ่าตีปรึกษาตุลสาเบลปรมปีร้อยบุญปรมร้อยดับประมปีโซนปีหาสับหลวงศพหนึ่งเลขาธิกาตุลสาเบลปรมปีร้อยบุญปรมวยร้อยสายสมุยสายสับโซนประใบหลวงเผ่าใหญ่อาแกะปินิดตุลสาเบลปรมปีร้อยประมุยใบร้อยหกสิบปีสามสับประมวลสามสับใบ เราอินซอรีอาจจะเป็นนัดตัวซาเบลปรมปีร้อยบุญปีร้อยสามสิบประมุ่ยโซนปีมาเพย์ใบระเบียบบอชนาวตามระยะอีเมลเราเนี่ยอาจจะเซอีเมลเต้าถ้าจังเจริญเรื่องเนี่ยนะไอ้เพื่อประเทียนอีเมลส่งบรรจุเต้า sokken8@gmail.com ไฮเลทผมใบสกเคนเอทแอดจีเมลดอทคอม ผมรู้เต้ลงในเนื้อไอโจเฟซบุ๊กคณะสก
K-E-N-N-E-T-H S-O-K Kenneth Sok ไอ้ก็เซ่ Messenger หรือไอ้เต๋อก็บานบ่าเราไปนี่ลงในเนี้ยไอ้ตู้สับเต๋อจมรีตัวพรับก็บานคือเราไงน้องบ่าเราไงตีมาไปประมวยนึงตรงนี้เนี้ยไอ้คอลตัวเล็กประมปีร้อยบุญประมบุญร้อยหกประมใบแปดสับโซนประมบุญประมปีร้อยบุญประมร้อยหกสับดับประมบุญโซนประมใบประมปีร้อยบุญประมวยร้อยสายสมุยสายสับโซนประมใบหนึ่งประมปีร้อยบุญประมร้อยดับประมปีโซนปีห้าสับการประกันรัฐพอลไปกิจวัตรและจับชั่วปีเมาเกล้าปีเป็นจับในการบอชนาวคณะกรรมการยึดจอมการบอชนาวต้องประกาศรัฐพอลไปกิจวัตรและจับชนาวจีประเทศสหกุมเรียงก็นาทีปีจะตามสำเร็จระบบสมาชิกสมาชิกาดับบานโจรูปของการบอชนาวอาศัยโดยดับบานจุ่มเรียนมาทางเลยยังย้ำเจตนากรรมการยึดจอมการบอชนาวส่งกรุ๊ปเป็นเชิงโลกรสไรเจสมาชิกสมาชิกาอาจจะร่วมกับบัชนาวในบางกรุ๊ปกรุ๊ปเนี่ยก็ไม่อักขานลายสมออกก้นตุกเชียงมนบาดกราวปีไปกระจนประเทศเอาเสื่อมนี่หายก็เมียนขยมเนี่ยติดดาวบานจุมเรียกตลกขนาดสองหายท่าสมโจร่วมโชว์ชมฟังได้บ่าบาดบาดเป็นจัดชาวเตะขยมก็หนึ่งเล่าตาบันโตช่วยกุมโรงนี่ตามเดออาจุยบานมาได้นะดาวประมุ่ยช้ำกับเรามานี้ย่อมมันเรียนตัวในตีเอาไว้บานละตาเจที่อนุประเทศแมนบานมวยรบกไรเมาก็เต้าแต่งตั้งจิตติปรึกษาไรก็มันได้เรียนนะเจมาปรึกษาปีเพียซาไอโนเตบ่าไรเมียนเต้านี่เยเลยสายไอบ่าเหมือนจับชนาวเลือกนิสเต้ย่อมจับตุกพาเจสุนนางเข้ามาดาวเหมือนบัดชื่อกบาวือมกแผ่นเตี้ยบ่าเพราะการนี้ก็เวชราณาแต่หายหายเหตุการณ์บริยังโกนึงก็เวททมแสนทมอย่างนั้นก็ได้มาสั่นจิตจับชนาวบ่ามาสั่นจิตจับชนาวยังก่อนหนึ่งเฟ้อโดยดาบานสมิยาคือหนึ่งจับน้ำเรื่องเพื่อพลองเมะเรื่องเซนติสยังตกมือกระดกไอ้บานพลองเมะมาหายยึดใจตึกใจใดเนเต๋อเอาชิบานละเรื่องหนึ่งหายก็จับน้ำตุ่มร่มเกี่ยบนาบนาตะฟองต้องคิดถ้าเรื่องนี้ยังอายทัวตกบานบัดสันอยู่เยอะปริญญาเจ็ดท่านทัวว่ะลายเมียนจุ่มนุ้ยปีโลเนี่ยเลี้ยงชื่อสมาชิกพ้องว่ะต้องจุ่มเรียกถ้าสมนาดาวโลกมองปาปีย่องบันสนาเอาสมาชิกปิงซิดเชิงประอุปถัมภ์อุโรงค์บ่อเยอะมวยช้ำมวยร้อยดอลลาร์ขนมมวยหุ้นเยียนลงเนี่ยใส่ตอบเมาส์มวยจำนวนได้หายจังดาวชนะกรรมการมันตันบานสมรักษาซึ่งเพื่ออย่างงานหลายอินเตอไอ้มวยตีดยังเมียนกลุ่มโรงฟาสไฟโรงลุยกะดำใบจูเกอไอเธอทองเม่บ่านึ่งกับตระการลุยพิพัฒนาลุยคลองแคชแต่ซาลเมาส์นึ่งเวสเตอร์ดักเมียนซาลบ่าออร์ลีหายรวยดังอ้อยเงินประมาณเชียร์มวยเลียนดอลลาร์ว่ะน้องแยะเปิลของมวยชนามหนึ่งคือชายออร์ลีมันจะเฮียนท่ามวยเลียนดอลลาร์เพราะพระปีสมาชิกดังอ้อประมาณปีร้อยพลายหุ่นหนึ่งเดียบานปิงปีก็ตายบุญร้อยสามสิบหุ่นบนอกว่ะและบ้องมวยหุ่นมวยปันใบร้อยดอลลาร์ยังบานเจ็ดหกสิบหมื่นว่ะรีอาเนี่ยดาบานบังมือปันดอลลาร์คือเมนเทนมือปันดอลลาร์นั่นคือจะหุ้นดาวมาปิงตีหายปีร้อยสามสิบเนี่ยมาปีร้อยสามสิบหุ้นว่ะเกียรติประดังอ้อมาเพย์ใบหมื่นดอลลาร์รวมดังอ้อแล้วเวียแปดสิบมาแปดสิบหมื่นให้เรากราวินันเจ็ดเบลเบาแต่คราบบังผมบุญรอยคลาผมปีรอยผมมวยรอยคลาหมวยปันปีรอยคลาแต่ปรามรอยบุญรอยนั่งมาบานหาเชียบุญดับเมินเตียนบานบรรทายติเลยนี่เราเทียบคือพระดับบานติการล้อเชื่อระยะเป็นปีใบเลิกเนาะมาดองบานบุญเมินพลายบุญเมินพลายปีดอง
hay lực thì bay bàn bàm bàn từ tiền luôn được oh mình tay chiên đập mền và tay xe từ rót dương nhân ra đầu tới mà liên từ là tên ta thừa phong muối ở thừa bản và tay xe dương chăm bài đầu tài ẩm tiêu nhiều hay sống ở luôn liên chui vào tiết mà sinh dịch nhâm bàn phơi thì nhẹ người ca khó trấu trong rừng ấy nhâm nướng bây giờ và mình ơi ông lui ông cả ai tập phòng sâu xây thì cả có sáng bởi ông cô nội thế và ông luôn nên nên mình sắp được tiếp rồi bạn bây giờ mình sẽ nghĩ xong mình chấp được cái này và tập trung nghe nói ngay cả tiền chuẩn bị.